이슈 4일엔 서울중앙지법은 11일 특수상해 혐의로 재판에 넘겨진 30대 여성 김모 씨에게 징역 8년을 선고했습니다. 김 씨는 작년 3월 수도권 전철 수인분당선 죽전역 인근을 지나는 열차 안에서 휴대전화 소리를 줄이라는 요청에 격분, 승객 3명을 흉기로 위협하여 허벅지와 얼굴 등을 다치게 한 혐의를 받고 있습니다. 재판부는 김 씨의 성장 과정에서 어려운 사정이 있었지만 중한 결과를 초래한 상황에서 경형을 선고하기 어렵다고 판단했습니다. 또한 1심에서는 김 씨가 유죄 판결을 받고 집행유예 기간 중에 범행을 저질렀으며 반성의 기미를 보이지 않아 재범 위험이 크다고 지적했습니다.